พี่น้อง ข้อยมาเจออะไรเนี่ย อยู่ในป่า อยู่ในทะเลนะจ๊ะทุกคน พี่น้อง นางงามย่างลงไปแล้วก็ให้นางงามย่างมาเก็บเบิ่ง นางงามซิมเบิ่ง ลูกอะไรเนี่ยไม่รู้เนี่ย พี่น้องจ๋า Test one two three เลย แซ่บปะ พี่น้อง มาย่างป่าไป วอล์กไป พี่น้อง มาย่างป่าเด้อจ้ะ มีแต่ต้นอิหยังกะบ่ฮู้เนาะ แต่ต้นอะไรไม่รู้แดงๆ เต็มไปหมดเลย ไป กินแล้วคงจะนอนยิ้มหวานทุกคน บรรยากาศดีดีพี่น้องจ๋า ดูซิวันนี้เราจะได้เจออะไรอีก ลูกอะไรก็ไม่รู้เต็มไปหมด มีดอกไม้สวยๆ นะ บอส พี่น้อง นี่ข่อยมาพ้ออยู่หม่องนั้นน่ะนะ หลายๆ ไปเบิ่งจ้า ไปเบิ่งจ้า พี่น้อง หลายๆ พี่น้อง ข่อยย่างมา มาเจอแบล็คเบอร์รี่ เช็คดูนะ เนี่ยตรงนี้เห็นไหม เต็มไปหมดเลยทุกคน เนี่ยดูสิ พี่น้อง กินอยู่บนหุบเขาเด้อพี่น้องเด้อ บนขาเนี่ยเต็มไปเลยนะ เห็นไหม บนขาก็มีเต็ม เดี๋ยวเราจะซิมให้ดู ฝรั่งบอกว่ากินได้ เดี๋ยวข่อยจะลองซิมเบิ่งพี่น้องจ๋า ชิมลูกเดียวพอนะ เพราะว่ากลัวมันเป็นพิษ ชิมแล้วก็คายเด้อ รสชาติเหมือนแบล็คเบอร์รี่เลย อร่อยกว่า แปลก เปรี้ยวๆ หวานๆ กันอย่างไรพี่น้อง ไปแล้ว เจอบักราสเบอร์รี่ป่าพี่น้องจ๋า เต็มเลยนะ นี่ก็ใช่ นี่ก็ใช่ เต็มไปหมดเลย แล้วก็ราสเบอร์รี่ป่าพี่น้อง มันเต็มไปหมดเลย เดี๋ยวเขาจะเก็บให้ดูนะ แล้วก็จะชิมให้ดู ว่ามันกินได้หรือเปล่า แต่มันเยอะมาก นี่เต็มไปหมดเลยจ้ะ นี่จ้ะพี่น้อง เต็มไปหมดเลย นี่บรรยากาศอันทะเลเด้อพี่น้อง เห็นบ่ หน่วยบักราสเบอร์รี่อยู่ทะเลเด้อพี่น้อง ราสเบอร์รี่ป่าจ้ะ เห็นทะเลบ่ พุ้นน่ะ ทะเลเห็นบ่ นี่จ้ะ เต็มเลย เต็มเลยดูนะ เต็มไปหมดเลย เดี๋ยวเขาจะเก็บให้ชิมดูนะ มันกินได้หรือเปล่าไม่รู้ นี่พี่น้อง เต็มเลยจ้ะ หนามมันหลายๆ ไม่ใช่ราสเบอร์รี่ บลูเบอร์รี่ อะไรไม่รู้ ดอกต้นสีดำๆ มาหาเห็ดนะเนี่ย มาหาเห็ดที่ทะเลนะเนี่ยทุกคน นี่จ้ะ อันนี้ก็คือทะเลพี่น้อง ดูสิพี่น้อง มีบักราสเบอร์รี่เต็มไปหมดเลย ราสเบอร์รี่ป่านะ เห็นไหม เก็บให้ดูเนาะ มาทะเลจ้ะพี่น้อง ราสเบอร์รี่เป็นอย่างนี้เนาะทุกคนเนาะ เบิ่งได้จ้ะพี่น้อง นี่หน่วยเขา เห็นบ่ เดี๋ยวไปหาหม่องหน่วยใหญ่ๆ ถ่ายให้ดูให้เบิ่งพี่น้อง เนี่ยพี่น้อง มันจะขึ้นอยู่ตามทิวเขาแบบนี้เด้อ เห็นบ่จ้ะ นี่มาเจอตรงนี้เยอะเลย เห็นบ่ อันนั้นก็ทะเลพี่น้อง เห็นบ่ พี่น้องดูสิ เขามาเจอแบล็คเบอร์รี่ป่า ไม่ใช่แบล็คเบอร์รี่นะ เป็นราสเบอร์รี่นะ เต็มเลยพี่น้องจ๋า ดูสิ เนี่ยมันเป็นลูกอะไรก็ไม่รู้ เก็บ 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 มันเต็มไปหมดเลยนะ อยู่ติดทะเลนะ อยู่ชายหาดหน้าทะเลเลยทุกคน ดูสิ มันเต็มไปหมดเลยจ้ะ ดูดิ เต็มไปหมดเลย นี่ก็ใช่ เต็มไปหมดเลย มาเก็บเอาเด้อ ผู้ใดอยากได้แถวทะเล เนี่ย เต็มไปหมดเลย ลูกแดงๆ สวยๆ ลูกแดงๆ ดำๆ ดำๆ เนี่ย เต็มไปหมดเลย ถ้าขยันเก็บก็คงจะได้อยู่นะ แต่ว่ามันมีหนาม เนี่ยพี่น้อง อันนี้ก็คือทะเลของเรานะจ๊ะ นี่เห็นปะ บรรยากาศ เป็นจังซี่ล่ะ ทะเล โอ้ สวยงาม วิวสวยเนาะพี่น้องเนาะ ทะเลประเทศเบลเยียมจ้า จ้าทุกคน เนี่ยเต็มไปหมดเลย แบล็คเบอร์รี่ป่า มันแปลกดีเนาะ ถ้าจะเป็นราสเบอร์รี่ก็ไม่ใช่ แบล็คเบอร์รี่ก็ไม่ใช่ ฝรั่งเดินมาบอกว่ามันกินได้นะทุกคนนะ เห็นไหม แล้วก็ต้องเก็บ เก็บจนมือแดงหมดแล้วจ้ะ เดินมาเต็มไปหมดเลย มันเต็มริมทางเดิน ริมเนินเขาน่ะ เต็มทั้งเนินเลยจ้ะ เก็บฟรีๆ จ้ะทุกคน ไม่อยากเชื่อว่าจะมีเต็มเนินเขาอย่างนี้ เห็นไหม ต้นมัน เห็นต้นมันขึ้นมาไหม เล็กๆ น่ะ ปู๊ด พี่น้อง ราสเบอร์รี่ป่า คือหลายแท้นี่ เห็นบ่จ้ะ ต้องดูใกล้ๆ นะ นี่ ดำขมึมขมึมเลยจ้ะพี่น้อง ดูสิ สวยบอด เต็มไปหมดเลยจ้า นี่ เห็นไหม เต็มไปหมดเลยจ้า สวยๆ งามๆ พระราม 9 ใครอยากจะมาเก็บก็มาเก็บเด้อพี่น้อง นี่ เป็นหน่วยจังซี่เด้อจ้า เก็บเอา มันหลายเลย เยอะๆ เลย เต็มไปหมดเลยทุกคนดูสิ เห็นปะ พุ้นน่ะ เต็มๆ เลยจ้ะ มาเก็บเอาเด้อพี่น้อง ข้อยสิเก็บไปซิมมันก่อนนะ มันเป็นรสชาติจะได๋ฮึ เต็มหมดเลย โอ้ ดูมันติดมือสิ ไม่ใช่เลือดนะ ไปปั่นเป็นน้ำผลไม้คงจะแดงดีนะทุกคนดูสิ เต็มไปหมดเลยจ้ะ เต็มไปหมดเลย เดี๋ยวไปเก็บก่อน เก็บต่อ ตรงนี้สวยมาก นี่ ตรงนี้สวยมากเลยทุกคน เห็นไหม นี่ ของป่าเนาะพี่น้อง ผลไม้ป่า ผลไม้อิหยังเนาะ ไผฮู้บอกแหน่เด้อจ้ะเด้อ ไผอยู่บ้านแถวนี้บอกแหน่ พี่น้องดูสิ ยิ่งเดินยิ่งเยอะเลยเนาะ พี่น้องจ๋า จะเบิ่งแหม แฮ่งเดินย่างแต่หลาย บักราสเบอร์รี่ บักแบล็คเบอร์รี่ มันก็เป็นสีม่วงๆ ดำๆ จังซี่เนาะ ไม่เคยเห็นจ้ะ เต็มไปหมดเลยนี่ พี่น้อง นางงามย่างลงไปแล้วก็เห็นนางงามย่างมาเก็บเบิ่ง นางงามซิมเบิ่ง ลูกอะไรเนี่ยไม่รู้เนี่ย พี่น้องจ๋า Test one two three เลย แซ่บปะ รสชาติเป็นจังได๋ Taste a lot เลย น้องจ๋า บักแบล็คเบอร์รี่ บักราสเบอร์รี่ บักอิหยังก็บ่รู้เนาะ นางงามก็กินหมด พี่นี่ เต็มเลยพี่ มันหลายหลายพี่น้องจ๋า ไปกันต่อเถอะ มาสวยชีวิตแฮงพี่น้อง นั่นทะเลเด้อ พี่ทะเล ทะเลสวยๆ พี่น้องนี่เต็มเลยจ้า เห็นบ่ นางงามปิ๊กสิ ให้นางงามเด็ดพี่น้อง มาจ้ะ สวยๆ เลย เต็มไปหมดเลยจ้ะ เห็นบ่ เนี่ย นี่วิมนี่ เต็มเลย รสชาติ How it taste like กับวิม Tastes sweet. นางงามบอกหวานๆ A little bit sweet and sour. หวานๆ ส้มๆ More sweet. หวานหลายโพด You try to match it, see how is water like. ให้นางบีให้เบิ่งว่ามันเป็นรสชาติจังได๋ See? Match, match, match. Open เด้ มันเป็นน้ำสีแดงๆ พี่น้องจ๋า Taste อร่อยไหมยู นางงาม พี่น้องมันเต็มเลยจ้ะ นี่วิม It's only here, also more นี่ อุ้ย a lot more เลย เต็มไปหมดเลยทุกคน วิมกำลุกนี่ นี่จ้า เต็มไปหมดเลยนี่ เนี่ยเต็มไปหมดเลยทุกคนเห็นไหม เนี่ย You have enough เหรอ Have enough แล้วใช่ไหม Enough. ให้นางงามซิม แซ่บบ่ กินของเขา แซ่บ ฉันลองซิมเบิ่งเด้อพี่น้องจ๋า ลองซิมเบิ่งสิแซ่บบ่ แซ่บกว่าแบล็คเบอร์รี่อีกเนาะ More sweet than blackberry เนาะน้องจ๋า มันก็คือราสเบอร์รี่พันธุ์หนึ่งที่อะไรนะ ที่มันกินได้ ดูในแอปแล้วนะทุกคนนะ เต็มเลยจ้ะ ไปกลับบ้าน เต็มเนินเขาเลยเห็นบ่ เนี่ยในเนินเขานี่เต็มไปหมดเลย ใครอยากได้มาเก็บเอานะ เนี่ยพี่น้องเต็มไปหมดเลยเนี่ย เห็นบ่จ้ะ มันงามเก็บ พอแล้วจะกินหลายมันสิเบื่อ ไป พุ้นน่ะ โอ้ หน่วยใหญ่แฮง นี่ พี่น้องจ้า ไปเลยเด้อจ้า จุ๊บจุ๊บจุ๊บจับจุ๊บจุ๊บ กดไลค์กดติดตาม สวัสดีจ้า เก็บก่อนนะ นึกว่ามือนาง นึกว่ามือนางเป็นเลือด สติลสิ นึกว่ามือนางเป็นเลือด บ่แม่นเด้อ เม็ดอันนั้นเด้อเนาะ แดงเหมือนเลือดเลยเนาะ Like blood. ไป ดอกกุหลาบป่า มันเป็นดอกพี่น้องจ๋า เห็นบ่ นั่นนะ งาม ย่างลงไปหนีข่อยมาละ เต็มไปหมดเลย มีแต่ดอกกุหลาบป่า ดูสิทุกคน ป่ามันย่างในทะเลทราย เฮ้ย อีหยังนี่ บรากา มีหยังหน่วย มีหยังจึง ลูกอะไรเนี่ย ดอกกุหลาบเนาะ แม่นบ่ เต็มต้นเลย กุหลาบป่าพี่น้อง แปลกอยู่เนาะ มันกินบ่ได้ดอก ไป ไปกลับบ้านไป โก